హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మంజుల వంటలు. ఈరోజు వీడియోలో నేను మీకు వెల్లుల్లిపాయలు అలానే ఆనియన్స్ తోటి చాలా స్పైసీగా టేస్టీగా ఉండే ఒక కర్రీ ప్రిపేర్ చేసి చూపిస్తానండి. వెజిటేబుల్స్ ఏమీ లేనప్పుడు ఈ విధంగా వెల్లుల్లిపాయలతోటి కర్రీ ప్రిపేర్ చేసుకొని 1 మంత్ వరకు మనం స్టోర్ చేసి పెట్టుకోవచ్చండి. చాలా రుచికరంగా ఉంటుంది. ఇప్పుడు ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ముందుగా 100 గ్రాముల చింతపండుని శుభ్రంగా కడిగేసుకొని వాటర్లో నానబెట్టుకొని పెట్టుకోవాలండి. హాఫ్ అన్ అవర్ తర్వాత ఒక మిక్సీ జార్ తీసుకొని ఈ చింతపండుని మెత్తటి పేస్ట్ లాగా నూరుకొని పక్కన పెట్టేసుకోవాలండి. మీ దగ్గర చింతపండు గుజ్జు అవైలబుల్ ఉంటే మీరు దాన్ని కూడా యూస్ చేసుకోవచ్చు. ఈ విధంగా మెత్తగా పేస్ట్ లాగా చేసుకోవాలి. ఇప్పుడు ఒక ప్యాన్ తీసుకొని 3 టేబుల్ స్పూన్ ఆయిల్ తీసుకోవాలండి. ఆయిల్ బాగా వేడెక్కిన తర్వాత 1 టీ స్పూన్ ఆవాలు వేసుకుందాము. 1 టీ స్పూన్ జీలకర్ర వేసుకోవాలండి. ఆవాలు చిటపటమనిన తర్వాత ఒక హాఫ్ టీ స్పూను మెంతులు యాడ్ చేసుకోవాలండి. ఇవి బాగా వేగిన తర్వాత 3 ఎండుమిరపకాయలు అలానే కొంచెంగా కరివేపాకు యాడ్ చేసుకుందాము. ఈ కరివేపాకు చిటపటమనిన తర్వాత ఇక్కడ నేను సాంబార్ ఆనియన్స్ తీసుకున్నానండి. 1 కప్పు సాంబార్ ఆనియన్స్ తీసుకున్నాను. మీ దగ్గర సాంబార్ ఆనియన్స్ అవైలబుల్ లేదంటే మీరు నార్మల్ ఆనియన్స్ మీడియం సైజు ఉండేవి ఒక 2 తీసుకొని సన్నగా తరుక్కొని వేసుకోవాలండి. ఒక 1 టీ స్పూను సాల్ట్ వేసుకున్నాను. ఈ ఆనియన్స్ బాగా ఎర్రగా వేగిపోవాలి. వేగిన తర్వాత 1 కప్పు వెల్లుల్లి రెబ్బల్ని వేసుకున్నానండి. పొట్టు మొత్తం పూర్తిగా తీసేసి వేసుకోవాలి. వెల్లుల్లిపాయలు కూడా బాగా ఈ విధంగా ఎర్రగా వేగిపోయే వరకు బాగా వేయించుకోవాలండి. మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న చింతపండు గుజ్జుని తీసుకోవాలి. ఈ చింతపండు గుజ్జుని కూడా ఒకసారి బాగా మిక్స్ చేసుకొని కొంచెంగా ఒక 1 గ్లాసు వాటర్ పోసుకోవాలండి. ఎక్కువగా వాటర్ పోయకండి. 1 గ్లాస్ వాటర్ అయితే కరెక్ట్గా సరిపోతుంది. ఇప్పుడు ఒకసారి బాగా మిక్స్ చేసుకొని సరిపడా కారము, ఉప్పు, పసుపు అన్నీ యాడ్ చేసుకుందాము. ఇప్పుడు మనము ఇక్కడ కారం కొంచెం ఎక్కువే పడుతుందండి. ఎందుకంటే చింతపండు యూస్ చేస్తున్నాం కాబట్టి ఆ పులుపుకి సరిపడా కారం వేసుకోవాలి. ఇక్కడ నేను 4 టీ స్పూన్స్ కారపొడి యాడ్ చేసుకున్నాను. కొంచెం ఎర్రగా ఉండే కారపొడి తీసుకునండి, లుక్ బాగుంటుంది. అలానే చాలా టేస్టీగా ఉంటుందండి. కొంచెంగా బెల్లం యాడ్ చేసుకుందాము. ఒక 1 టీ స్పూన్ బెల్లం యాడ్ చేసుకోవాలండి. ఎందుకంటే ఇది పులుపు చారు కాబట్టి కొంచెంగా బెల్లం యాడ్ చేసుకుంటే చాలా బాగుంటుంది. మూత పెట్టేసుకొని ఆయిల్ మొత్తం పూర్తిగా ఈ విధంగా బయటకు వచ్చే వరకు మనము సిమ్లోనే పెట్టుకుని ఉడికించుకోవాలండి. సో ఫ్రెండ్స్, కర్రీ ప్రిపేర్ చేసుకోవడం అయిపోయింది. చాలా ఈజీగా ఉంది కదండి. ఈ కర్రీ వేడివేడి అన్నంలోకి చాలా చాలా రుచికరంగా ఉంటుంది. వన్స్ ప్రిపేర్ చేసి పెట్టుకుంటే మనం 1 మంత్ వరకు ఫ్రిడ్జ్లో స్టోర్ చేసి పెట్టుకోవచ్చండి. ఆఫీస్లకు వెళ్ళే వాళ్ళకి ఈ విధంగా ప్రిపేర్ చేసుకొని స్టోర్ చేసి పెట్టుకున్నామంటే చాలా చాలా బాగుంటుందండి. బాక్సులకు కూడా మీరు తప్పకుండా ట్రై చేయండి. ట్రై చేసి మీకు టేస్ట్ ఎలా నచ్చిందో నా కమెంట్ సెక్షన్లో తెలపండి. మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.